بسم الله الرحمن الرحيم. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދުކުރަން. މި އުއްމަތުގެ ނަބިއްޔާ ކައުއިތުރު ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަން. މި ޞަލަވާތުގައި އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. މިރޭގެ މި ޖަލްސާގެ ޝަރަފްވެރި މެހުމާން، ސިޓީތަކާ އިދާރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އަޅުގަނޑުމެންގެ އަޚް އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރު، ދިވެހިބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވުޒާރާގެ ވަޒީރު އަޚް އާދަމް ނަސީރު އިބްރާހީމް، ދައުލަތުގެ އިސްވެރިން، ނިޝާން ޢިއްޒުއްދީންގެ ޢިއްޒަތުގެ ވެރިޔާ، ޝަރަފްވެރިން، ޤަދަރުވެރިން، އަދި އަޅުގަނޑު އެންމެ ލޯބިވާ ކިޔަވާ ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. 11 ޖަހަން 10. 11 ޖެހުމުގެ ކުރިން އަޅުން ފައިބާނަން. މައްސަލައެއް ނެތް ދެއްތޯ؟ އާދެ، ދެންމެގަ ދަރިވަރު އިޢުލާން ކޮށްފި އަޅުންނަށް އޮތީ ޝުކުރު އަދާ ކުރުމެއް. ދެން މިހާރު އުމުރުގަ އަޅުންނަށް ހީވަނީ މި މަގާމުގަ ހުރިހާ ދުވަހަކު މިކަން ކަންނޭނގެ ކުރަން ޖެހޭނީ. ޝުކުރު އަދާ ކުރުން. އެމަ އަޅުން ފަށާނަން ޝުކުރުގެ ލިސްޓު. ވަރަށް ކުރުކޮށް ގެންދެވޭތޯ ބަލާނަން. ފުރަތަމަ އަޅުން ޝުކުރު އަދާ ކޮށްލާނީ މިރޭގެ މި ޖަލްސާގެ ޝަރަފްވެރި މެހުމާނަށް. ޝަރަފްވެރި މެހުމާން އަޅުންނަށް އެނގޭ ހަމަ ވަރަށް ބުރަކޮށް އުޅުއްވަމުން، އެހެންނަމަވެސް ވަގުތު ހުސްކުރައްވައިގެން ދިވެހި ބަހަށް އޮތް ލޯތްބަކަށްޓަކާ މިތަނަށް ވަޑައިގެންނެވިކަން. އެ ވާހަކަ ވިދާޅުވަން ވެސް ވިދާޅުވި. އަދި ހަމަ އެ ބައްދަލުވުންތަކެއްގެ ތެރޭގަ އުޅުއްވާފަ މިކަމަށް ހުސްކުރައްވައިގެން ވަޑައިގެންނެވީތީ، އަޅުންމެން ހުރިހާ ދަރިވަރުންނާ އަދި އަޅުންމެން އެންމެންގެ ނަމުގަ ޝަރަފްވެރި މެހުމާނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަބަދުވެސް އަޅުންމެންނަށް މި ފަދަ ޙަފްލާތަކުގަ ޚާއްޞަކޮށް ދިވެހި ބަހާ ބެހޭ ވުޒާރާއެއް އުފެދުމަށް ފަހު އަޅުންމެންނަށް ލިބޭ އެހީތެރިކަމާ އިރްޝާދާ ލަފަޔާ އެކުގަ އަޅުންމެން މި ކުރިއަށްދާ ދިޔުމުގަ އަޅުންމެންނަށް މަގު ދައްކަވާ ދެއްވާތީވެ، ވަޒީރު އާދަމް ނަސީރު އިބްރާހީމަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުންމެންގެ މި ޖަލްސާ ކުރިއަށް މިދަނީ އިސްލާމިކް ޔުނިވަރސިޓީ ހޯލްގަ. އިސްލާމިކް ޔުނިވަރސިޓީއަށް އަދި މި ޖަލްސާ ދުރަށް ފޯރުކޮށްދިނުމުގަ އެސްއެސްޓީވީގެ މުވައްޒަފުންނާ އެ ފަންނުވެރިން އެކޮށްދެއްވާ ބުރަ މަސައްކަތް އަގު ވަޒަންކޮށް އެފަރާތަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ހަމައެއާއެކު އެސްއެސްޓީވީގެ އިތުރަށް އެންޓީވީން ވެސް މި ރޭގެ މި ޖަލްސާ ދުރަށް ދައްކަމުންދާކަން ފާހަގަކޮށްލަން. އެކަމަށްޓަކާ އެފަރާތަށް ވެސް ޝުކުރު އަދާކުރަން. ދެން މި ޖަލްސާގަ ވާހަކަފުޅު ދެއްކެވުމަށް އަޅުންމެން ދަޢުވަތު އެރުވި ބޭބޭފުޅުން، އަޅުންގެ އަޚް މުޙައްމަދު ސަލީމް، މުޙައްމަދު އާދަމް ސަލީމް، އަޅުންމެންގެ އުތީމް އާދަމްބެ، އުތީމް އާދަމް ޢަބްދުއްރަޙްމާން ނުވަތަ އަޅުންގެ އެންމެ އެއް ޅެންތަކަކަށް އަޅުގަނޑު އަބަދުވެސް ގަޔާވާ އެއް ޅެންވެރިޔާ. ހަމައެއާއެކުގަ ޝާހިދު ޙަލީމްގެ ސަމާސާ މިޒާޖް މިރޭ ތިޔަ ހުރިހާ ދަރިވަރުންނަށް ފެނިގެން އެދިޔައީ. އެހެންމަ އެ ތިން ބޭފުޅުންގެ އެ ތަފާތު ރަހަޔާ އެކުގަ އަޅުންމެންނަށް ލިބުނު މަޢުލޫމާތަށްޓަކާ އަދި އެކަން އެގޮތަށް ކޮށްދެއްވި ކަމަށްޓަކާ ދިވެހިބަހުގެ އެކަޑަމީގެ ނަމުގަ ތިޔަ ހުރިހާ ދަރިވަރުންގެ ނަމުގަ ޝުކުރު އަދާކުރަން. މިރޭ މިތަނުގަ ނެރެވުނު ވަރަށް ތުނިތުނި ދެ ފޮތެއް. އެއީ އެމް7ގެ ހެޔޮ އެދުންތަކާއެކު ޗާޕްކޮށް އަޅުންމެންނާ ހިސާބަށް ފޯރުކޮށްދިން ފޮތެއް. އެއީ އަޅުންމެން ކުރިއަށް އޮތްތަނުގަ ސަރުކާރުގެ ހުރިހާ އިދާރާތަކަށާ ރާއްޖޭގެ ހުރިހާ ކަންކޮޅެއްގެ ސްކޫލްތަކަށް ހިލޭ އަޅުންމެން ފޯރުކޮށްދޭނެ ފޮތެއް، ތުނިތުނި ފޮތެއް އެއީ. ދެން ފޮތެކޭ ދެންނެވިޔަސް ތަންކޮޅެއް ފޮތަކަށްވުރެ ތަންކޮޅެއް ތުނިވޭ. އެމަ އުސޫލާ ހަމަތަކެއް އޭގެ ތެރޭގަ ހިމެނޭނީ. އެކަން ކޮށްދެއްވީ އެމް7ގެ ފަރާތުން ހިލޭ. އިނގޭތޯ؟ އެހެންވީމަ އެ ފަރާތަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުންމެންގެ ޖަލްސާ ހުށަހަޅުއްވާ ދެއްވީ ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލްގެ ދަރިވަރުން. ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލްގެ ދަރިވަރުންނާ އެކުގަ މުދައްރިސުންގެ ހަރަކާތްތެރިކަން އަޅުން ދުށީމް. އެހެންވީމަ އެ ހުރިހާ ފަރާތްތަކަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޖަލްސާ ފައްޓަވާދެއްވީ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ޞަލާޙުއްދީން ސްކޫލްގެ ދަރިވަރެއް. ހުޅުމާލޭން އެއޮތް ދުރުން މި ހިސާބަށް އެ ދަރިވަރު ދަތުރުކޮށް، މިތަނަށް އައިސް އަޅުންމެންނަށް އެ ކީރިތި މޫރިތި އާޔަތްތައް އަޑުއިއްވަވާ ދެއްވީތީ ހުރިހާ އެންމެންގެ ހިތުގެ ލޯތްބާ އިޚްލާޞްތެރި ޝުކުރު ރައްދުކުރަން. އަޅުންގެ ޓީމް އަޅުގަނޑާ އެކުގަ އޮންނާނެ އަބަދުވެސް. އެއީ ދިވެހިބަހުގެ އެކަޑަމީގެ ހީވާގި މުވައްޒަފުން. އަޅުންގެ ހީވާގި ނާއިބް ރައީސް. ހިތުގެ ލޯތްބާ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރިއްޔާ. ދެން އޮތީ ކުޑަކުޑަ އޮޅުންފިލުވާ ދިނުމެއް ތިޔަ ހުރިހާ ދަރިވަރުންނާ ހިއްސާކޮށްލުން. 14 ވަނަ ދުވަސް އެއީ ދިވެހިބަހުގެ ދުވަސްކަމުގަ ވިޔަސް 25 ވަނަ ދުވަހަށް ލަސްކޮށްލަން ޖެހުނީ ކީއްވެގެން ހެއްޔޭ؟ އެކަން ދިމާވި ގޮތަކީ ވަރަށް ދިގު ބަންދަކަށް ފަހުގަ 14 ވަނަ ދުވަސް ހުޅުވުނު ދުވަސް އެއީ. އެހެންމަ އެ ދުވަހު އަޅުންމެންނަށް އެކަން އިންތިޒާމް ކުރެވޭ ގޮތް ނުވީ. އާދިއްތަ ދުވަހަކާ ދިމާވަނީ. މިކަހަލަ ޖަލްސާއެއް ވެއްޖިއްޔާ އާއްމުކޮށް ބުރާސްފަތި ދުވަހުގެ ރެޔަށް ނުވެއްޖިއްޔާ ނުވަތަ ހުކުރު ވިލޭރެޔަށް ނުވެއްޖިއްޔާ ޖަލްސާއިން އަދި މިއަށްވުރެ ފަޅުކަން އަންނާނެތީވެ އަޅުންމެން ލަސްކޮށްލީ. ލަސްކޮށްލަން ބަލާލިއިރު މި ވީ ގޮތަކީ ބުދަ ބުރާސްފަތީގަ މީ ހަމަ އެއްކަލަ ކުރުދޮށީގަ ބޮޑު އައިނެއްގެ ބަޔަކު މަސައްކަތް ކުރަމުން ދިޔަ ދަނޑިވަޅަކަށް ދިމާވި. އެއީ އާދިއްތަ ދުވަހު އޮތް އެންވެރިކަމެއްގެ ތެރެއަށް ތައްޔާރުވުމުގެ ގޮތުން. އެހެމަ އެކަން އެގޮތަށް ގެންދެވެން ނެތީމަ އަޅުގަނޑުމެން ކުޑަކޮށް ލަސްކޮށްލީ. ލަސްކޮށްލާފަ އަޅުގަނޑުމެންނަށް ވެސް ހަމަ ނޭވާއެއްލާ އާއްމުންނަށް ވެސް ނޭވާއެއް ލެވޭ ގޮތަށް އެކަން ރާވާލާފަ 25އަށް ފަސްކޮށްލީ. ދެން އޮތީ އަނެއް ވާހަކަ، ފަސްކޮށްލީމަވެސް އަޅުގަނޑުމެންނަށް ލިބުނީ ލަނޑެއް. އެ މިހާރު ހުރިހާ ސްކޫލްތަކެއްގަ އިމްތިހާނު ފަށާފި. އެމަ އޯ ލެވެލް އިމްތިހާން، އޭ ލެވެލް އިމްތިހާން، ދެން މިހެން ގޮސް އިމްތިހާނުގެ ހުރިހާ ބާވަތެއް އެބަ ހިނގާ. އެމަ މިތަނަށް މި ހާޒިރުވީ ބަހަށް ލޯބި ކުރާ، ބަސް ދެކެ ގަޔާވާ، އެއާ މެދުގަ ޚިޔާލު ކުރާ ދަރިވަރުންކޮޅެއް. އެހެމަ ތިޔަ ހުރިހާ ދަރިވަރުންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. އާދެ، އަޅުގަނޑު ހިތަށް އަރާ ދިވެހިބަހުގެ އެކަޑަމީގެ ފަރާތުން ކޮންމެސް އެއްޗެކޭ ދަންނަވާލަން ޖެހޭނެޔޭ. މިރޭ މި ނެރުނު އެއް ފޮތަކީ ބަސް ދުރުކުރާ ގޮތް ނުވަތަ ލަފުޒު ދުރުކުރާނެ ގޮތްތައް ބަޔާންކޮށްދޭ އުސޫލެއް. މި އުސޫލަކީ މީގެ ކުރީގަ ވެސް ނެރެވިފަ އޮތް އުސޫލެއް. ތަންކޮޅެއް ތުނިތުނިކޮށް އޮތް ލުއި ފޮތެއްގެ ގޮތުގަ ކުރީގެ ރައީސް އަޝްރަފް އަލީގެ މަސައްކަތްޕުޅާ އެކުގަ ވަރަށް އަވަސްކޮށް ނެރެވިފަ އޮތް ލުއި ލުއި ފޮތެއް އޮތީ. އެ ފޮތް ނެރެވުމަށްފަހުގަ އާއްމުންގެ ތެރެއަށް ދޫކޮށްލެވުނީމާ ވަރަށް ގިނަ ސުވާލުތަކެއް އުފެދުނު. ކޮންތާކުން ކޮން ގޮތަކަށް ކިހިނެއް ހެއްޔޭ ދުރުކުރާނީ؟ ކިހާ ވަރަކަށް ހެއްޔޭ ދުރުކުރާނީ؟ މަސައްކަތް ދުރުކުރާނީ ހެއްޔޭ؟ ކުރުން ދުރުކުރާނީ ހެއްޔޭ؟ ދެ ޝާހިދުގެ އޮޅުމުގަ އެވީ ގޮތަށް މޭ ދުރުކޮށްފަ، ބިސް ދުރުކޮށްފަ، ކަދުރުވެސް ދުރުކުރާނީ ހޭ؟ އަލަ ދުރުކޮށްފަ، ނާސިވެސް ދުރުކުރާނީ ހެއްޔޭ؟ މަތި ދުރުކޮށްފަ، މަސްވެސް ދުރުކުރާނީ ހެއްޔޭ؟ އެ މަތިމަސް. އެމަ މި ސުވާލުތަކުގެ ޖަވާބު ހޯދުމަށް އަޅުންމެން ކުރި މަސައްކަތެއްގަ ކޮންމެސް ވަރަކަށް އެ ފޮތުން އޭގެ އެހީތެރިކަމެއް ލިބޭނެ. އަބަދުވެސް ބަހަކީ ބަދަލުވަމުންދާ އެއްޗެއް، ފުރޮޅެމުންދާ އެއްޗެއް، އާވަމުންދާ އެއްޗެއް، ޚިޔާލުތައް އުފެދެމުންދާ އެއްޗެއް. އެހެންވީމަ މިހާރު ދިވެހި ބަހުގަ ލަފުޒު ދުރުކުރުމާ ބެހޭ ގޮތުން ދެކެވިފަ ހުރި ބައެއް ކަހަލަ ޚިޔާލު ތަފާތުވުންތަކަށް ކޮންމެސް ވަރެއްގެ ޖަވާބެއް ދެވޭނެ. އެހެން ނަމަވެސް މީ ނިމުން އޮތް ކަމެއް ނޫން. އަނެއްކާވެސް މީގެ ފަހުން ދުވަސްކޮޅެއް ފަހުން ނުވަތަ އަހަރުތަކެއް ފަހުން ދެން އަންނަ ސުވާލުތަކެއްގެ މައްޗަށް އެ ފޮތް ބަދަލުވާނެ. އެހެމަ ލަފުޒު ދުރުކުރުމާ ބެހޭ އުސޫލު އަޅުންމެން ރާއްޖޭގެ ސަރުކާރުގެ ހުރިހާ އޮފީސްތަކާ ހިއްސާކުރާނަން، ސްކޫލްތަކާ ހިއްސާކުރާނަން، ޓީޗަރުންނާ ވެސް ހިއްސާކުރާނަން. އަޅުން އެދެނީ ޓީޗަރުންގެ ފަރާތުން ދަރިވަރުންނާ އެ ހިއްސާކޮށް، އެ އުސޫލުތައް ދެމެހެއްޓޭނެ ގޮތެއް ގާއިމްކުރުން ނުވަތަ އެ ކަންކަން ތަންފީޒުކޮށްދެވޭތޯ ބެލުން. ދެން އޮތީ ތިކިޖެހި ތާނަ. މީ މައްސަލައެއް. ކިހާވަރެއް ވީމަހޭ ތިކި ޖަހާނީ؟ ކިހާވަރެއް ވީމަހޭ ތިކި ނުޖަހާނީ؟ މީ އެއްބަޔަކު ވަރަށް ތާއީދު ކުރާ އެއްޗެއް، އަނެއްބަޔަކު އެއާ ދޭތެރޭގަ ވަރަށް ނަފްރަތު ކުރާ. ޚާއްޞަކޮށް ތިކި ޖަހަން ނޭނގޭ މީހުން ދެން ހަމަ އެއްގޮތަކަށް އެ އޮވެގެން ވާނެ އެއްޗެއް ކަމަކަށް ގަބޫލެއް ނުކުރޭ. ތިކި ޖަހަން އެނގިވަޑައިގަންނަވާ ބޭފުޅުން، އަރަބި ކަލާމުގެ ބޭފުޅުން ވިދާޅުވަނީ އެ ނެތިއްޖެ އަޅުން ހަމަ ކުފުރުވެރިވާނެ. އެމަ މިކަހަލަ ހާލަތެއްގަ އޮތް އެއްޗެއް. އެމަ މިއަށްވެސް ކޮންމެސް ކަހަލަ ގޮތްތަކެއް ގެނެވޭތޯ ބެލުމަށްޓަކާ އަޅުންމެން އަޖުމަ ބެލުމުގެ ގޮތުން އަޅުންމެން ކޮންމެސް ވަރަކަށް ތާނާގަ މިހުރި އަކުރުތަކުގަ ތިކި ޖަހާނެ ކޮންމެސް ކަހަލަ އުސޫލެއް އަޅުންމެން އެކުލަވާލާފަ އެބަ ދޫކޮށްލަމު. ބައްލަވާލައްވާ އަޅުންމެންނަށް މިއަށް ޢިލްމީ ވަރަށް ގިނަ ބޭބޭފުޅުން ލަފާފުޅު ދެއްވި. އެ ބޭބޭފުޅުންގެ ނަންފުޅު އޮންނާނެ އޭގަ. އަދި އެބޭފުޅުންނަށް ހަމަ އިޙްތިރާމާ ލޯތްބާ އެކުގަ ޝުކުރު އަދާކުރަން. އަދިވެސް މިއަށް ބަދަލުތައް އަންނާނެ، ކުރިއަށް އޮތްތަނުގަވެސް ބަދަލުތައް އަންނާނެ. އަޅުންމެންނަށް އެންމެ އުނދަގޫވާ އެއްކަމަކީ، ﷲ ގެ އިސްމުފުޅުތައްވެސް ތިކި ނުޖަހާ ލިޔަނީ، ޢަބްދުލް ޣަފޫރަށް ޢަބްދުލް ގަފޫރުވެސް ލިޔަނީ. މި ވަރަށް އުނދަގޫވާ ހިސާބަށް ދިޔާމަ އަޅުންމެން ހިތަށް އެރީ މިއަށް ކޮންމެސް ވާހަކައެއް ނުވަތަ ނިންމުމެއް ނިންމާދޭން އެބަޖެހޭ. އެމަ އެ އުސޫލުގެ މަތިން ނިމިފަ އޮތް އެއްޗެއް. އެހެން ނަމަވެސް މިކަހަލަ އިންސާނުން އުފަންކުރުވާ މިކަހަލަ ކޮންމެ އުސޫލަކީ ތާ އަބަދަށް ދެމިގެންދާ ސިއްކަ ޖެހޭ އެއްޗެއް ނޫން. އެއީ ބަދަލުވާނެ އެއްޗެއް، ބަދަލުވަމުން ދާނެ އެއްޗެއް. އެމަ މި ދެ ފޮތުގެ ވާހަކަ، މި ދެ ފޮތްވެސް އަޅުންމެން އިރާދަކުރެއްވިޔާ ރާއްޖޭގެ ސަރުކާރުގެ ހުރިހާ އޮފީސްތަކަށާ، ނޫސް މަޖައްލާތަކަށާ، ސްކޫލްތަކަށް ފޯރުކޮށްދޭނަން. ހިލޭ އަޅުންމެން އެ ފޯރުކޮށްދެވޭތޯ މަސައްކަތް ކުރާނަން. މިރޭވެސް މިކޮޅުގަ އެބަ ހުރި. އެހެން ނަމަވެސް އަޅުންމެން މިރޭކު އަދި އެ ބަހާކަށް ގަސްތެއް ނުކުރަން. އިނގޭތޯ؟ ދެން އޮތީ މި އާދަމްބެ ދެއްކެވި ވާހަކައެއް، އަޅުގަނޑަށް ކުރެވުނު ތަޖުރިބާއެއް. އާދަމްބެ ވިދާޅުވީ، މިއަދު ކެފޭތަކަށް ވަނީ މާ ބަންގާޅިން ވާހަކަ ދައްކާ ގޮތަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކާން މަޖުބޫރު ވެއްޖެ. ހަމަ ހަގީގަތުގަވެސް މަޖުބޫރު ވެއްޖެ. މިދިޔަ އަހަރުގެ ތެރޭގަ އަޅުގަނޑު ދިޔައިން ޝަވިޔަނި މަރޮއްޓަށް. ވާހަކަ ދެއްކުމުގެ ގަޑިތަކެއް ނަގާދޭން އެ ސްކޫލުން ލިބުނު ދަތުރެއްގަ އަޅުގަނޑާ މުޙައްމަދު ނަސީރު ވާހަކަ ދެއްކުންތެރިއެއް ފަނޑިޔާރުންގެ ޕެނަލްގަ އިންނާނެ. މި ދަރިވަރުން ވަރަށް ފަރިތަވާނެ ފަނޑިޔާރުންނަށް. މި ގޮސް އަތިރިމަތީ ހޮޓަލަކަށް ސައިތައްޓެއް ބޯލަން މި ވަނީ. އަދި އަޅުގަނޑަކީ ދެން ކަޅު ކޮފީ އެހާ ގިނައިން ކޮފީ އަޅައިގެން ބޮއެ އުޅޭ މީހެއް ނޫން. ނަމަކަށް ކޮފީ މިއަށް މި އަޅަނީ. އާންމުކޮށް ކޮފީކޮޅެއް އެޅީމަ ކަޅު ސައިތައްޓެއްގަ އެ ހުންނަ ވަރަށް އޭގެ ކަޅުކުލަ ހުންނާނެ. ދެން އަޅުގަނޑު ގޮވާލައިފިން. އެތާ ހުރި ވޭޓަރަށް ގޮވާލީމަ ވޭޓަރު އައިމަ އަޅުގަނޑު ބުނެފިން. ބަލާލިއިރުގަ ދެން ހަމަ ދިވެއްސަކާ އެއްވެސް ތަފާތެއް ނެތް. ހުރިހާ ގޮތަކުން އިސްކޮޅާ، ރޫފަޔާ، ކުލަޔާ، ހަށިގަނޑާ ލައިގެން ހުރި އެއްޗިއްސާ ހަމަ ވާހަކަ ފަށާރަން އެނގިއްޖެ މި ބޭރު މީހެއްކަން. ކަލޭ ކޮން ވައްތަރު އެއްޗެއް ބޭނުންވަނީ؟ ދެން އަޅުގަނޑު ބުނީ އަޅުގަނޑަށް ގެނެސް ދޭށޭ ކޮފީ ތައްޓެއް. އެކަމަކު ކަޅު ސައިތަށި ހުންނަ ކުލައިގައޭ ހުންނަން ވާނީ. އެހާ ގިނައިން ކޮފީ ނާޅައްޗޭ. މައްސަލަ ނެތީ، އަންނަނީ، ވަރަށް އަވަހަށް އަންނަނީ. ގޮސް ހިފައިގެން އަތުވެއްޖެ. ކޮފީ ތައްޓަށް ސައިތަށީގަ މި ގެންގުޅޭ ކަހަލަ ސައިފަތް ޕެކެޓެއް ލައިގެން. އެމަ ސައިތައްޓަށް ކޮފީ އަޅައިގެން މީނަ މިއައީ ނުވަތަ ކޮފީ ތައްޓަށް ސައިފަތް ޕެކެޓެއް ލާ. އަޅުގަނޑު އޭނައަށް ގޮވާލާ ބުނެފިން ކިހިނެއް ކަލޭ ތި ހެދީ؟ ނަސީރު އިން ކާރީގަ. ބުނި ކަލޭ ބުނީނު ކަޅު ސައި ހުންނަ ވައްތަރު ހުންނަނީ. އެހެން ކަޅު ސައި ވައްތަރު ހުންނަނީ، ކޮފީ ވެސް ހުންނަނީ ތީގަ. ދެން އަޅުގަނޑު ހިތަށް އަރާ މީގަ އޭނަގެ މައްސަލައެއް ނެތޭ، އަޅުގަނޑުގެ މައްސަލައެކޭ މީ. އާދަމްބެ މީ ހަމަ ހަގީގަތް އިނގޭތޯ. އެމަ މިއަދު އަޅުގަނޑުމެން ދަސްކުރަން މިޖެހެނީ އެމީހުންގެ ބަހުރުވަ. ފިހާރައަކަށް ދިޔަސް އެ ހާލުގަ އަޅުގަނޑުމެން މިތިބީ. އަދި އެއް ވާހަކައެއް ހިއްސާ ކޮށްލާފަ އަޅުގަނޑު ދިވެހިބަހުގެ އެކަޑަމީގެ އެދުމެއްގެ ގޮތުގަ އަޅުގަނޑު ސަރުކާރުގެ ހުރިހާ އިދާރާތަކަށް އަޅުގަނޑު ހުށައަޅާ ހުށައެޅުމެއް މީ. ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް ލިބޭނެ އީމެއިލް. އިނގޭތޯ؟ ދެން އީމެއިލް އިނގިރޭސި ލަފްޒެއް، މައްސަލައެއް ނޫން އަޅުގަނޑަކަށެއް. އެ އީމެއިލްގަ އޮންނާނީ ދިވެހިބަހުގެ އެކަޑަމީން ހިންގަވާ ދިވެހި ބަހަށް އަހުލުވެރިކުރުމުގެ ޕްރޮގްރާމް ހިންގަވާ ދެއްވާށޭ ތިމަންނަމެންގެ މުވައްޒަފުންނަށް. ދައުލަތުގެ މުއައްސަސާއަކުން އަންނާނެ. ކޮންމެސް ކުންފުންޏަކުން، ސަރުކާރުގެ އޮފީހަކުން، ހަމަ ނަން ކަނޑައަޅާފަ ވަކި ތަނެއް ނުދެންނެވިޔަސް، ވުޒާރާތަކުން ވެސް އިނގިރޭސި ބަހުން އީމެއިލް ލިޔެފަ އޮންނަނީ. We would like to، ދެން އަޅުގަނޑު ކަންނޭނގެ ދެން އެ އޮންނަ އެއްޗެއް. ކޮންމެއަކަސް އަޅުގަނޑު އެދޭ އެދުމަކީ، މިހާރު އަޅުގަނޑު ދިވެހިބަހުގެ އެކަޑަމީގެ ހުރިހާ މުވައްޒަފުންނަށް ދަންނަވާފަ އޮންނާނެ، އިނގިރޭސި ބަހުން އަންނަ އެއްވެސް އީމެއިލްއަކަށް، އެއްވެސް ނޫން، ދިވެހިރާއްޖޭގެ ދިވެހި މުއައްސަސާއަކުން އަންނަ އެއްވެސް އީމެއިލްއަކަށް ޖަވާބު ދެއްވާގެން ނުވާނެޔޭ، އޭގަ ހުރި ކަންތައްތައް ކޮށްދެއްވާގެން ވެސް ނުވާނެޔޭ، އޭގެ ބަދަލުގަ ލިޔެދެއްވާށޭ، ދިވެހި ބަހަށް އިސްކަން ދިނުމުގެ ގާނޫނުގެ މިވެނި މާއްދާ، މާއްދާ ލިޔުއްވާފަ ވިދާޅުވާށޭ، ދިވެހިބަހުގެ އެކަޑަމީއާ މުއާމަލާތު ކުރައްވަން ވާނީ ގާނޫނުގަ އޮތްގޮތަށް ދިވެހި ބަހުން ކަމަށް. އެމަ އަޅުގަނޑު ހިތަށް އަރަނީ، ދިވެހިރާއްޖޭގެ ހުރިހާ މުއައްސަސާތަކުން، ދައުލަތުގެ ހުރިހާ މުއައްސަސާތަކުން މި އުސޫލު ގެންގުޅެމާތޯއޭ. އިނގިރޭސިން އަންނަ ސިޓީތަކަށް ޖަވާބު ނުދެއްވާ، އެބޭފުޅުންނަށް ގާނޫނުގެ ނަންބަރާ އެއްކޮށް ހަވާލާ ދެއްވާފަ، މިއާ އެއްގޮތަށް މުއާމަލާތު ކުރައްވާށޭ، އެހެން ވިދާޅުވަމާތޯއޭ، ފައްޓަމާތޯއޭ. މީ ހަމަ ރަނގަޅު ފާލެއް ނޫންތޯއޭ. ދައުލަތުން، ސަރުކާރުން، ވަޒީރު އެ ވިދާޅުވަނީ، ދެ ވަޒީރުން އެ ވިދާޅުވަނީ، ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅު އަޅުންމެންނަށް އެބަ އެނގޭ. އެހެންވީމަ، އަޅުންމެން މާދަމާއިން ފެށިގެން ދިވެހި ރާއްޖޭގެ ހުރިހާ ވުޒާރާތަކާ، ހުރިހާ މުއައްސަސާތަކަށް އަންނަ ސިޓީތައް ދިވެހިން ނޫން ގޮތަކަށް އަތުވެއްޖިޔާ ބަލާ ނުގަންނަ ގޮތަށް ނިންމަމާތޯ؟ އެކަން ކުރެވިދާނެ ނޫންތޯ؟ އެއީ ހަމަ ގައިމުވެސް އަޅުގަނޑަށް ހީވަނީ، އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ދިވެހި ބަހަށް ކުރެވޭނެ ވަރަށް ބޮޑު ހެޔޮ ބަދަލަކަށް ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެން ނަމަވެސް، ބޭރު މުއައްސަސާއަކުން، ބޭރު ގައުމަކުން، އަދި ކޮންމެހެން އިނގިރޭސިން އޮންނަން ޖެހޭ އެއްޗެއް ނޫނީ، އަރަބިން އޮންނަން ޖެހޭ އެއްޗެއް، އަރަބިން ނުފޮނުވާށެކޭ ނޫން މި ދަންނަވަނީ. އެކަމް ދިވެހި ބަހުން ދިވެހި ކޯހެއް ހިންގާދޭން ދިވެހިރާއްޖޭގެ ދިވެހި ބަހުގެ އެކަޑަމީއަށް ލިޔާއިރު އިނގިރޭސިން އީމެއިލް ލިބުނީމަ އަޅުންމެން މިހާރު އެ ބޭފުޅުންނަކަށް ކޯހެއްވެސް ހިންގައެއް ނުދޭނަން. އަޅުންމެން ގާނޫނު ހަނދާންކޮށްލަ ދީފަ، ދެން ދިވެހި ބަހުން މުއާމަލާތު ކުރި ދުވަހަކުން އަޅުންމެން އެ ބޭފުޅުންނާ މުއާމަލާތު ކުރާނީ. އަދި ހަމަ އެއްކަމެއް، ވަރަށް ގިނައިން އަޅުންމެންނަށް އެބަ ފެނޭ ހަމަ ވަރަށް ބޮޑެތި ރަސްމިއްޔާތުތައް ބާއްވާފަ، އެ ރަސްމިއްޔާތުގެ ފުރަގަހުގަ އިނގިރޭސި ނަންބޯޑު. މިސްކިތް ހުޅުވުމުގެ ރަސްމިއްޔާތު. ކޮން ބަޔަކަށްތޯ މިސްކިތް މި ހުޅުވާދެނީ؟ ދިވެހި ރައްޔިތުންނަށް، ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް، އެރަށެއްގަ ދިރިއުޅޭ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް. އެކަމް އިނގިރޭސިން ބޮޑު ސިންގާ ނަންބޯޑެއް ޖަހާފަ. ކާކުތޯ އެތާ ހުރީ؟ އެތާކު ނެތޭ އޭޑަމްއާ މޭރީއަކާ ނަމާދު ކުރަން އައިހެއް. އެތާ ހުރީ ހަމަ ކަދީދިޔާ ފާތުމަޔާ އާދަނާ މޫސަޔާއޭ. އެހެންވީމަ އެމީހުންނަށް އެނގޭ ގޮތަށް ދިވެހިން އެ ނަންބޯޑުތައް ވެސް ހުންނަން އެބަ ޖެހޭ. އެ ވަރަށް ގިނަ ރަސްމިއްޔާތުތައް ހުޅުވާއިރު ހަމަ އިނގިރޭސި ބޯޑުތައް މި ހުންނަނީ. އެހެންވީމަ އޭގެ ބަދަލުގަ ދިވެއްސަށް ފުރޮޅާލަމާތޯއޭ. އަޅުގަނޑު ދުށިން ހަމަ ވަރަށް ފަހުން ދުން މި ސްކޫލެއްގެ ކޮންމެސް ބިންގާ އެޅި ރަސްމިއްޔާތެއް މަސައްކަތް ކޮށްދެއްވަނީ ދިވެހި ކުންފުންޏެއް. ވުޒާރާ ދިވެހިން، ދިވެހި ދަރިވަރުން ކިޔަވާ ތަނެއްގަ އިނގިރޭސި ދިވެހި އެންމެ ލަފްޒެއްވެސް ނެތް. ކީއްކުރަންތޯ؟ ކާކަށް ދައްކަންތޯ؟ މިއަދު އަޅުގަނޑާ ދިމާވި ހަމަ ދިވެހި ދައުލަތުގެ ބޮޑު ކުންފުންޏެއްގެ ހަމަ ބޮޑު ބޭފުޅަކަށް އަޅުގަނޑު ދެންނެވިން، ތިބޭފުޅުންގެ ނަންބޯޑުތައް މިކަހަލަ ހުޅުވުމުގެ ރަސްމިއްޔާތުތަކުގަ ކީއްވެ ހެއްޔޭ އިނގިރޭސިން ލިޔުއްވާފަ އޮންނަނީ؟ ވިދާޅުވީ، މީ މިއަދު ދިމާވި ހާދިސާއެއް. ވިދާޅުވީ، ދިވެހިން ލިޔުނީމަ ތިމަންނަމެން ބުނަން ބޭނުންވާ އެއްޗެއް ނުބުނެވެޔޭ. އަޅުގަނޑު ދެންނެވީ، އެ ކީއްވެ ހެއްޔޭ ނުބުނެވެނީ؟ ބުނީ ދިވެއްސަކު ނެތޭ އެ ޓާމިނޮލޮޖީ ނުވަތަ އެ ލަފުޒުތަކެއް ނުވަތަ އެ ވާހަކަތަކެއް. ދެން އަޅުގަނޑު ދެންނެވީ އެހެންވީމަ އިނގިރޭސިން ބުނީމަ ބުނެ، އިނގިރޭސިން ބަރާބަރަށް ބުނެވޭ. އަޅުގަނޑު ދެންނެވީ އޭތި ބަލަނީ ކޮން ބައެއް ހެއްޔޭ؟ އިނގިރޭސި ވިލާތުން އަންނަ ބައެއް ހެއްޔޭ ބަލަނީ؟ ބަލަ ހަމަ ރަށްފުށުގެ މީހުންނޭ ތިބެނީ. ދިވެހިން އެ ބުނެވޭ އެއްޗެއް ބުނެވުނީމަ ވިސްނޭ ވަރު ބާ އެ އަޅުގަނޑުމެންގެ ދިވެހިންނަށް ފަސޭހައިން ދޭހަވާނީ، ނުވަތަ އިނގިރޭސިން އެ ލިޔެފަ އޮތީމަ އިނގިރޭސި ބާ ފަސޭހަވާނީ. އެހެންވީމަ އަޅުގަނޑުމެން އަޒުމެއް ކަނޑައަޅަމާހޭ އަޅުގަނޑު މިހިތަށް އަރަނީ. ދިވެހިބަހުގެ އެކަޑަމީގެ އެދުމެކޭ މީ، ދިވެހިބަހުގެ އެކަޑަމީން ގޮވާލާ ގޮވާލުމެކޭ މީ، އަޅުގަނޑުމެންގެ ދައުލަތުގެ މުއައްސަސާތަކުގަ މިފަދަ ހަފްލާތަކުގަ ބަހައްޓާ ބޯޑުތަކާ މިކަންތައްތައް ދިވެހި ކޮށްލަމާތޯއޭ. އެއީ ފެށުމަކަށް ވާނެ ނަމޫނާ އަޅުގަނޑުމެން ދެއްކީމަ، ދެން ތިބި ބަޔަކު އިތުރަށް އެ މަސައްކަތް ކުރާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ، މި ވާހަކަ ދަންނަވާލާފަ އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ. ނިންމާލަމުން ވެސް އަޅުގަނޑުގެ ހިތުގަ އުފެދޭ ޝުޢޫރުތަކެއް އެބަހުރި. ދިވެހި ބަސް ދިރޭނީ ދިވެހި ބަހުގެ ބޭނުން ވީހާވެސް ބޮޑަށް އުފަން ކުރުވައިގެން. ޕްރީ ސްކޫލްގަ ކިޔަވާ ދަރިވަރަށް ޔަގީންކަން އޮންނަން ޖެހޭނެ އޭނަޔަށް ފަށާ ތައުލީމުގަ ދިވެހި ބަސް ނޭނގޭ ކަމުގަ ވަންޏާ ކުރިއަށް ނުދެވޭނެ ކަމުގެ. އޭގެ ބޭނުން އޭނަޔަށް އެނގެން ޖެހޭނެ. ޕްރީ ސްކޫލް ނުވަތަ ފަށާ ތައުލީމު ނިމުމަށްފަހުގަ ސާނަވީއަށް ދާއިރުގަ ސާނަވީން އޭނަ ފާސްވާން ދިވެހި މާއްދާ އެއީ މަޖުބޫރު މާއްދާއެއްގެ ގޮތުގަ އޭނަޔަށް އޮންނަން ޖެހޭނެ، އެނގެން ޖެހޭނެ. އޭ ލެވެލްއަށް ދާއިރު އޭ ލެވެލްއުން ވެސް އެކަން ކަށަވަރުވާން ޖެހޭނެ. އަދި ކޮލެޖްގަ އޭނަ ކިޔަވާ އިރުގަ ދިވެހި މާއްދާ އޭނައަށް އެއީ މަޖުބޫރު މާއްދާއެއްގެ ގޮތުގަ އޮންނަން ޖެހޭނެ. އެއަށްފަހު ކޮލެޖް ނިންމާފަ ވަޒީފާގެ މާހައުލަށް ސަރުކާރުގެ އިދާރާޔަކަށް ވަޒީފާޔަކަށް ވަންނައިރުގަ އޭނަ ރަނގަޅަށް ދިވެހިން މުއާމަލާތު ކުރަން ނޭނގެންޏާ ވަޒީފާ ނުލިބޭނެ ނިޒާމެއް މިތާނގަ ގާއިމް ކުރެވިގެން ކުރިއަށް އޮތްތަނުގަ ދިވެހި ބަސް ހެޔޮ ގޮތުގަ ދެމެހެއްޓޭނެ. މިކަހަލަ ބައެއް ވިސްނުންތައް އެބަހުރި. އެހެންނަމަވެސް މަޑުމަޑުން ބަދަލުތައް އަންނާނެ، ރަނގަޅު ވަމުންދާނެ. ހެޔޮ ފާލަކާއެކު އަޅުގަނޑުމެން ފަށާގަނެގެން މި އުޅެނީ. މާ ގިނަ ދުވަސްތަކެއް ނުވެ، 4-5 މަހެއްހާ ދުވަސް މިވީ. ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ދިވެހި ބަހަށް އާރޯކަމާ ތާޒާކަން އަންނާނެ ކަމަށް. ބާއްޖަވެރި ރެޔަކަށް އެދެން. ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކުރަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.